3 เดือน 4 เดือนแล้วบ่เห็นเฮาเนาะ เอาพอดี เอาเย็นๆ ได้มาฝากมื้อนี้เด้อ เป๊ปซี่น้ำก้อนนี่แหละ ขอบใจหลาย พอได้กินให้พออันนี้แหละ มีเหื่อมีแฮง ตั้งเบิ่งให้ซื่อว่า สมมุติว่าเอาขึ้นเบิ่งดู เอาขึ้นเบิ่งเส้นหนึ่งนะ วางขึ้นเบิ่งดู มันเสร็จมันเป็นแบบดิ่งใหม่แล้วบัดนี้ก็ประมาณมันสิ บาดหน้าเขาเด้ บาดเขาเด้ สมมุตินี่หั่น ขึ้นมานี่ก็ มันอันนี้นะ เหลือบ่ได้กันประมาณนี้ แต่สมมุติว่าอยู่หม่องนี้นะ วงกบตั้งขึ้นพุ้น จนสิติดนดคืออะเนาะ แม่น ก็สิอยู่ประมาณนี้ มันก็ตอกอะไรนะ 60 ที่ปนาอันนี้บ่ 60 อยู่หั่นบ่ 60 เอา 65 ไม้สุภาพ ไม้ประมาณสิเด้อไปเบิ่ง ตัวอย่างเบิ่งเด้อ มาแล้วก็ถามเราใหม่อีก เพราะว่าทั้ง 65 ประตูนอยากเบิ่งนำแหน่นะพี่น้อง 70 70 ตัวอันทั้งอันน่ะท้องของขาอันน่ะวงกบ ทั้งวงกบ เป็นท้องวงกบตัวเทิงอันนั้น ท้องวงกบมันเป็นแบบนี้เด้ อันนั้น 5 เซน โดย ตั้งไปสิ แต่ตัวนี้ตัว 60 วันนี้แท้ จากพื้นขึ้นมาเท่าไหร่ก็ 60 65 65 เออ 65 65 วันนี้ขึ้นมาฮอดวงกบกินไปอีก 5 เซนเป็น 70 อันนี้คือขอบวงกบเลย ประมาณไว้เฮ็ดไปให้เบิ่งซื่อ คร่าวๆ วันนี้ก็ตัวนี้ไปเมตร 10 ก็เทิง ก็เทิง ก็เทิงก็แต่เมตรเดียวหรอ แม่นแล้ว มันก็ต้องแทกแล้ว เอาแต่เมตรเดียว เมตรเดียวจะก็ต้องแทกกันขอบวงกบนอกนี่ ปึ๊บ ดีเมตรหนึ่ง เมตรหนึ่งคือไปเป็นมีขอบเทิงมันวงกบ ขอบเทิงขอบด่างอยู่ประมาณนี้ เอาเนาะพี่น้อง เปิดภาพเปิดคลิปอีกบาดนี้ครับ พร้อมกับหลังคาเฮือนน้องพันธุ์เนาะ กะได้มุงเป็นที่เรียบร้อยพี่น้องเอ้ย ถือว่าจวดจ้าดอยู่เนาะ ป๊าดโธ่ มื้อนี้ก็ยันบ่ตูนยันว่าแล้วอยู่ เบิ่งนี่ เพราะว่าหลังคาตัวใหญ่นั่นมุงเรียบร้อยเลย ยังเหลือตัวอันกระเทิบลงมานี่เนาะ มื้อนี้ดีบ่ดียันได้ตั้งเส้นผ่าอยู่บ่ตูนว่ะ ตั้งเส้นผ่าใส่วงกบแล้วป่านนี้ โอ้ พี่น้องเอ้ย เอาก็เป็นอีกมื้อหนึ่งเด้อพี่น้องเด้อเนาะ ที่ท้องฟ้าเนาะ แจ่มใสแท้ๆ แดดนี่ป๊าดโธ่ เอาแต่เช้าแต่เช้าดีเลยพี่น้องเอ้ย ไป ก่อนอื่นกราบทักทายสำบายดีและสวัสดีกันเบิดสู่คู่สู่คนเด้อพี่น้องเด้อ บ่ว่าสิอยู่ในและก็ต่างประเทศก็ยินดีต้อนรับเข้าสู่ช่องประธานป้อง Channel คือเก่าเนาะ พบเจอกันอยู่พี้บาดนี้พี่น้อง หลังจากที่ทางบ่ตูนได้มอบข้าวมอบน้ำให้ทางครอบครัวอีเปียนเมื่อวานนี้ก็ได้ ก็เลยเดินทางขึ้นมาช่วงค่ำๆ เนาะ มาฮอดพระลานเป็นที่เรียบร้อยบาดนี้ ถือว่าแป้นมันยังกัดอันนั้นแหละบ่พี่น้องเอ้ย ยังบ่พอบ่หรือว่าใดๆ สังกะสงสังกะสี สีน้ำเงินเนาะ เดี๋ยวจักหน่อยขึ้นไปเบิ่งพี่น้องเอ้ย ย่างอ้อมๆ เบิ่งก่อนเนาะ ว่ามารอบนี้ก็ถือว่าจวดจ้าดอยู่ บ่ได้ขึ้นมา 2-3 มื้อ บ่ตูนก็ได้เข้าไปหาทางครอบครัวอีเปียนแหน่ ซึ่งเคสนั่นก็ โอ้ย เป็นตาลุโตนเพิ่นอยู่พี่น้อง ทางบ่ตูนก็ได้ จักสิว่าจั่งใด นั่งถามอ้ายแล้ว พาโธ่ เราอะมีแต่อยากได้เงินขอร้องเราอะ รถเบิ่ง อึ๊บ โอ้ย ห่าน โมเมนต์ห่างเส้นผ่าเด้อประจักษ์อะนะ ฮึบ พาโธ่ อยู่ปันหอคอยบาดเย็นจ้วยๆ เนาะ สบายดีอ้าย สบายดีเด้อ โดย สบายดี สบายดี เฮ้ย จักมื้อละบ่เห็นสองอย่าง โอ้ 2-3 มื้อเลยได้ 3 มื้อเลยเนาะ 3 เดือนเลย 3 เดือน 4 เดือนละบ่เห็นเฮาเนาะ เอาพอดี เอาเย็นๆ ได้มาฝากมื้อนี้เด้อ เป๊ปซี่น้ำก้อนนี่แหละ ขอบใจหลาย พอได้กินให้พออันนี้แหละ มีเหื่อมีแฮง อากาศมันร้อนเนาะ เพราะว่า โดย สบายดีอ้าย แดดแท้ๆ สบายดี สบายดี ใกล้แล้ว ใกล้แล้ว โดย เนาะ ทางน้องลงเอาจอบก่อน ไปหากระติกมาใส่ให้เพิ่นนี่แหละ โดย เดี๋ยวน้ำก้อนมันสิเปื่อยเบิด แม่น ว่าเพิ่นสิบ่ตก ตกใช่ไหมบ้าน ตกบ่ ตก อยู่พี้นั่นได้ ตกกลางค่ำ โต ว่าสิอันนี้ได้ ว่าสิมันสิบ่ตก แต่ละมื้อลมกายไปซื่อ บ่ เมื่อวานนี่ตก เมื่อวาน ยันไปบ่ฮอดจอดบ่เทิงนะ ก็เลยลงอยู่นี่เนาะ ลงไปอย่างนี้ เก่าเก่า เออ ทุกเทื่ออ้อมบ่ อยู่อันนั้นก็คือตกคือกัน อยู่บ้านดงบางยาง โอ้ ทางพุ้นบ่ แฮงคือกันนั่นก็ได้ โธ่ ว่าเดินทางช่วงค่ำๆ เฮาก็เมื่อวานนี่ ดงบางยางทางธรรมชาติบ่ ฮะ ยางไหน นี่เด้ อันลุ่มตลาดดงเห็ดลงนั่นแหละ โอ้ เออ วังโค้งนั่นเด้ โอ้ ดงยางบ่ แม่นนั่นแหละ ตอนนั้นแหละ ใช้บ่มีกระติกบ่ล่ะ บ่มีกระติกเด้ เออ พอได้ให้เพิ่นใส่น้ำเย็นกินน้ำนั่นน่ะ ใส่จอบก่อน โอ้ย เนาะ จอบลาวก่อน เออ มีแต่ว่าเอาจอกไผจอกลาวใส่ก่อนซั่นเด้ออ้ายเด้อ เสียดายน้ำก้อนมันนั่นน้ำเย็นได้พี่น้อง กินแล้วเปื่อยได้เนาะ แม่น กระติกก็บ่มีเนาะ พันนี่ยังจอกอยู่บ่ ฮะ จอกเป็นยังอยู่บ่ จอกเบิดแล้วบ่ เออ เอามาไป เอาเปื่อยจอกให้เขา เพราะว่าเอาไว้เอาให้แช่น้ำเย็นกินหั่นนะ มันแบบบ่มีกระติกซ้ำพี่น้อง ต่างกันเป็นเทียบ คือการมันก้อนที่มันก้อนได้ นี่แหละให้ไปแบ่งกัน อันเดี๋ยวเขาลงไปละ เอา อันนี้ไปดัง เอานั่งก็จะเย็นเอาก่อน ไปเอามาอีกก็ได้จอกหนึ่งให้มันครบนั่น พิซซ่าอยู่ แท้เลยนี่ โอ้โห ร้อยแล้ว 180 คน เอ้ย เอาใส่ประตูนี้ก่อนประตู ฮะ เอาไหม เอาก่อนไหม เอาโลด เรียบร้อยแล้วเฮาน่ะ เรียบร้อยแล้วบ่ โดย กินแล้ว ได้แล้วบ่ ข้าวน้ำซ้ำปลายามเช้ากินแล้ว เออ เอามาอีกจอกหนึ่งเลย มาให้ทางอ้ายเพิ่นนี่ มันบ่มีกระติกมาใส่น้ำก้อนน่ะ มันหนด บ่มีแต่จะเอาให้เขาลงเขาไปนี่ เพราะว่ามันฮ้อนเด้ กินน้ำเย็นแล้วมันจังมีแฮง ใครแต่เริ่มแล้วนะ ดีแต่ว่าได้มุงเนาะ มุงมื้อเช้านี้บ่ แล้วเมื่อกี้นี่ เมื่อกี้นี่ เออ มันมาด ยังอุ่นๆอยู่ สดๆร้อนๆนี่ ยังอุ่นๆอยู่ โอ้ย เนาะ มื้อนี้ก็ดีบ่ดีสิได้ตั้งกัน ไม่เซ็น ไม่เซ็นผ่านำบ่จักอันนี้ ลุงว่าตอนลุงหวดเมื่อแล้ว ข้อยสิกำลังสิถามว่า เอาวงกบตั้งสูงไปได้อันทางหลุม มันหันครึ่งมันเรือนนิดเดียวมันสิต่ำเพราะ เพราะมัน 2 เมตร 12 หนึ่งขนาด แต่ 50 ปลายมันสิต่ำหั้นนะ มันสิแนมอยู่เทิงต่ำ เออ นั่นแหละ แต่จากชามแล้วอยู่แล้ว เราบัดออกมาก่อนเลย เบิ่งก็แล้วมาไหมสิตัดไม้ถา เขาแท้ไม้เส้นไม้ถาเลย เท่าไรก็ความสูงมันน่ะ คิดว่าสิเอา 60 เป็น 65 ทางวงกบ แต่ว่าความสูงของวงกบมันเมตร 10 บ่ เมตร 10 บ่ วง บ่แล้ว ความหนาของใบวงกบคือนะ เออ 5 เซน 5 เซน เออ 65 โดย ส่วนที่เหลือก็ให้เป็นของเทิงๆไป ส่วนนั้นขึ้นไปเลย มันหันครึ่งมันต่ำเนาะ หันครึ่งมันต่ำ เอา 60 ไปตามระดับ มันย่อนขึ้นเทิงเอา แต่ว่ายังบ่ได้ถามเราว่าแบบพ่อบ่สำนีต้องเดี๋ยวเราถามเราเบิ่งก่อน ถ้าว่าสินั่นแบบมันสิต่ำแฮงเนาะ แม่น มันหันครึ่งไปเหลือทั้งเทิงเหลือทั้งลุ่มทำกันน่ะ มันต่ำ นั่งกับพอดีให้มันวิดหัวหั่นนะ โดย พอดีมาวิดหัว อันนี้นั่งพอดีเพียงเอิก เออ 50 เซน มัน 50 เซนเป็น 55 มันต่ำโพด แม่น แม่น นั่งมันวิดหัว อันนี้พอดีให้หัว เห็นหัวดำไรดำไรนะ น้อยหนึ่งเนาะ พอดี พอดีสิวๆอะนะ ไผเด้ติ เออ ช่องแล้วช่องอีกเด้เนาะ เออ ไผเด้วะ เออ บ่มั่นใจ เบิ่งอีกก่อนนะ เออ ไปอีก แต่ว่าเห็นเบิดนี่มันง่ายโพดเนาะ แม่น ต้องให้แบบ มันบ่ได้ลุ้น กำกาแน่หั่นน่ะ เออ ลึบลับลึบลับ ช่องแล้วช่องอีกอยู่จนได้ย่างเข้าพุ้นแหละ เพื่อความมั่นใจเด้ พูดเอาคนโอ้ยว่ะ ตัวนี้มันบ่คัก มึงเอาอีกก่อนเด้อ เออ ประมาณนั้นแหละ กำลังกะเกียมไว้เนาะ เอาก็ดีแล้วพี่น้องเอ้ย นี่แหละ อันได้มุงน่ะก็สำบายแล้วบาดนี้ เวลาแดดฝนตกก็ยังพอได้เฮ็ดเวียกทั้งลุ่มได้เนาะ ใครอยู่ ถ้าว่าบ่ได้มุงนี่พอแฮงแล้ว แม่นละ มันคือว่ามุงอันนั้น เขาไปเซ็นได้แล้วบัดนี้ เดินฝั่งนั้นไปติ แม่น อ้อมอันนี้ ไม้แป้นบ่พอบ่น่ะ แป้นบ่พอเจ็ดแผ่น ขาดอีก ขาด 22 แผ่น ไม้เซ็นนะ 22 โต ได้หมดแล้ว ได้หมดเลย ทั้งงาน ได้หมดแล้ว ทั้งหาว่าเหลือสิเหลือบ่เกินสามโตดอก เออ มันก็เลยใช้ซอยอยู่แล้วเนาะ ก็เลยห้าเอาไปตีอันนั้นเลย ข้างนอก ตีเขาไม่ใช่ละข้างนอก มันต้องตีห้าเนาะ มันต้องมีไม้อยู่แล้วเนาะ แม่น ต้องมีไส้เลย เอาคือนี่บ่มีไม้อัน พอดีก็มีไม้ ขึ้นยากอีกแล้วเนาะ ไปบ่ได้ เดินบ่ได้ แม่นอยู่ แต่ก็ได้แจ้งเพิ่นแล้วล่ะว่า ทางลุงหนวด แจ้งแล้ว แจ้งเรียบร้อยเนาะ เออ พอดีลำเลียงเอาเข้ามาเลย มันจั่งบ่เสียเวลา นี่แหละ นี่รถไถอีเฒ่าแล้วนี่แหละ ออกไปเอา คำบ่สั้นก็ได้ ต่ำ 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 ต่ำไปพุ้นแหล้ว พ่อน้องพันธุ์พุ้นแหละ ว่ายก็ได้รถแก่ทั้งสี่ บ่ เขาบ่มาส่งเลย เออ พอได้รถแล้วนี่บ่ แม่น ต่อ ได้ต่อเลย โอ้ เฮ็ดช่วงต่อออกกันบ่ แม่น ตั้งแต่ตี 5 เมตรปลายเนาะ 5 เมตร 90 ถึง 5 เมตร 81 ชั่วเพิ่นนี่บ่ แม่น 5 เมตร 81 5 เมตร 81 คำว่าเฮ็ดเสาค้ำเป็นทางเสาค้ำลูกติ่งยังไง ตัวนี้บ่ แม่น อ๋อ บันไดเพิ่นจงเลือกฝั่งทางนี้เนาะ แม่น ตามแบบเลย เออ คักคือกันอันนี้ก็ได้ ที่ต้องขายนี่แหละ มันก็เลยสิตัดถิ่มไปแล้วมันน่ะ แต่ว่ามีคันไดขึ้น ขึ้นในช่วงตัวนี้เลยนี่เนาะ ไปนี้ ตัวนี้ ปกคลุมเลยก็โอเคละพี่น้องเอ้ย งาม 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 เนาะ อันนี้ละ กินแล้วนะ คักละ กินแล้วอิ่มแล้ว เอากันได้กินโลด พอดี พอดีอยู่เนาะ แม่น กระชัดรัดดี พอดีละ พอดีงาม ตะมุตะมิ ทางนี้ก็พอดีอยู่แล้ว ทางนี้ ทางนี้ ทางนี้แล้วว่าหนาว เออ นับมื้อแล้วนี่ จักหน่อยก็ นับมื้อสิสะแงด เอ้ย เออ ก็ได้สิเตรียมเผาได้แล้ว หม้ออันนี้ก็แม่นแล้วแหละ เขาก็มุงแล้ว เขาไม่เช็ดแล้ว แนมเห็นเกือบว่า เออ ได้แอมชะล่า ถือว่าเบาเลยแล้วบัดนี้ เออ เขายัดของชะล่าเลยนะ แม่น ตัวนั่นแหละ เขาก็เนี่ยมา ฮู้แล้ว เขาได้ เขาได้ ก็เนี่ยมา มาตั้งจัดคุมสูงให้ลุงหนวดเบิ่งนะ เราเอาโทรเอามายังบ่เข้าใจเนาะ เสร็จแล้วมาขับเล่น ลองตั้งเบิ่งดูฮะ อันที่ว่า อันเฮาสิวางอันวงกบมันนะ ลอง อันนี้บ่ ไม้ตัวนี้บ่ ตั้งบ่ได้ ยังตั้งบ่ได้ ยังบ่หาร ยังบ่ได้หาร บ่ ยังบ่ได้หาร ยังบ่ได้แบ่งช่อง เออ บ่ ตั้งเบิ่งซื่อๆ ว่า สมมุติว่าเอาขึ้นเบิ่งดู เอาขึ้นเบิ่งเส้นหนึ่งนะ วางขึ้นเบิ่งดู เออ ต้อง เออ วางตรงตัวนี้ เออ บ่ เอา มันต้องตั้งอยู่ตัวขวางเนี่ย แทรกเลย แทรกอยู่นี่ แทรกนี่ก็ตั้งใส่นี่ ใช่สิบ่ ลองเบิ่งดู เอาไว้ เอาไว้ ตรงนี้ 80 ตรงนี้ 80 ปึ๊บ จึ๊บ ขึ้น มันเสร็จมั้ย มันเป็นดินใหม่แล้วบัดนี้ก็ประมาณมันสิ บาดหน้าเขาเด้ บาดเขาเบิด มันก็ตัดไปซื้อ เพราะว่ามันเวียกเฮ็ดเลย เฮ็ดตัดไม่ท้า เตรียมไว้ติ เตรียมไว้ แบบว่าบ่ปล่อยเวลาปะนะ โดย บ่ได้เฮ็ดอาหารตัวเฮ็ดไว้ 260 ผัดเนาะ วงกบตัวใดก็ วงกบมันก็สิเข้า เมตร 10 บ่ วงกบเมตร ความสูงเพิ่นนั่นได้ แม่น สมมุตินี่หั่น ขึ้นมานี่ก็ มันบ่ อันนี้นะ เหลือบ่ได้กันประมาณนี้ เออ แต่สมมุติว่าอยู่หม่องนี้แล้ววงกบตั้งขึ้นพุ้น จนสิติดรถคืออะเนาะ แม่น ก็สิอยู่ประมาณนี้ มันก็ตอบอะไรนะ 60 65 มันได้บ่ถึง โดย ลองมึงดูฮะ โอ้ มันหลดอันนั้นซ้ำเนาะ พอดีอันนั้นเลยพี่น้อง คลิปอันนา อันนี้บ่ 60 มันบ่ 60 เอา 65 ไม้สุภาพ ไม้ประมาณสิเด้อ แผ่นหนึ่ง ตัวอย่างเบิ่งเด้อ มาแล้วก็ถามเราใหม่อีก เพราะว่าทั้ง 65 ประตูนอยากเบิ่งนำนี่นะพี่น้อง 70 70 ตัวอัน ทั้งอันท้องของขา อันนั้นคือวงกบ ทั้งวงกบ เป็นท้องวงกบตัวเทิงอันนั้น วงกบมันเป็นแบบนี้เด้ อันนั้น 5 เซน โดย ตั้งไปสิ แต่ตัวนี้ตัว 60 วันนี้แท้ จากพื้นขึ้นมาเท่าไหร่ก็ 60 65 65 เออ 65 65 มานี่ ขึ้นมาฮอดวงกบกินไปอีก 5 เซนเป็น 70 อันนี้คือขอบวงกบเลย ประมาณไว้เฮ็ดให้เบิ่งซื่อ คร่าวๆ วันนี้ก็ตัวนี้ไปเมตร 10 ขอเทิง ขอเทิง ขอเทิงก็แต่เมตรเดียวหรอ แม่นแล้ว มันก็ต้องแทก เอาแต่เมตรเดียว เมตรเดียวเจ้าก็ต้องแทกอันขอบวงกบนอกนี่ ปึ๊บ ดีเมตรหนึ่ง เมตรหนึ่งที่ไปขึ้น มีขอบเทิงมันวงกบ ขอบเทิง ขอบด่าง อยู่ประมาณนี้ ที่จะประมาณอะไรนะ ก็อยู่ประมาณ 25 25 จากวงกบขึ้น ประมาณ 25 เออ ก็บ่น่าเกลียด โดย ถ้าว่าต่ำกว่านี้ ถ้าว่าต่ำกว่านี้มัน ถ้าว่าลงลุ่มอีกมันสิต่ำโพดเนาะ ต่ำโพด สมมุติว่าเฮานั่งบัดนี้บ่ตูน โดย เฮานั่ง ยังพอเดาว่าไป พอดีได้ลุ้นนะ เห็นครึ่งงอนขึ้นดูติ แมบ แมบ แมบอยู่ติ เออ ตามลายก็โอ้ยว่ะ เบิ่งบ่คักเด้อว่ะ ย่อเบิ่ง ประมาณนี้แหละเนาะ โอ้ย งามแบบนี้ คักแล้ว คักแล้ว จำนี่ก็ได้ เพราะว่ามันก็คือเว้าหั่นแหละพี่น้อง ถ้าว่าเฮาสิเอาลงอีกมันก็ เพราะว่า สิบ่งาม เพราะว่าแผ่นเซล่า แผ่นฝามันติดไปของคุณเด้ เขาบ่ได้เห็นคือเด้ โดย แนมทางในแม่นอยู่แล้ว มันตัวนี้มันช่วงมือกันเนาะ เออ แต่เวลาแนมอยู่นอกบ่ได้ฮู้ได้ว่าตัวใดต่ำสูง เพราะมันอ้อมหมดเลย เขาขึ้นไปอีก เพราะมัน ยังได้ ขึ้นไปอีก 5 เซนก็ยังได้ มันอัดเต็มเลยเนาะ เนี่ยนะ มันเต็มเลย ขึ้นไปอีก 5 เซนก็ยังได้ เพราะว่ามันอัดเต็มเลย โดย อัดทีละ ตัวนี้ก็อัดเลยฮอดหัวข้อสองพุ้นเลย ติดตัวนั้นเลย หลังข้อสอง ตอนเฮาหารเนี่ยที่เฮาหารว่าอยู่ใน 2 เมตรนี่ แล้วเฮาแอมเทิงพี่ ปกติต้องยับหารจะพี่ก็สิหารใช่แล้ว เออ ชี้เลยทำอาหารตัวนี้ หมดแล้ว มันหารบ่ได้ได้แบบ เอาตัวนี้เป็นแบบที่มันมา เราต้องเอาทางล่างเป็นแบบ ฮะ เอาต้องเอาทางล่างเป็นแบบแต่ เออ ทางล่างข่อยประมาณสิซื้อ บ่คงไปเอาแท้ดอก คือมันได้ข่อยสิลองหารมึงสิว่า โดย มันมาหารออก เอาแมตรไหนกัน คือแมตรไหน 2 เมตร 22 2 เมตร 22 เซน 22 มาเอาลบออกเมตร 10 จากนั้น บางครั้งขึ้นมาละครึ่งหนึ่ง ก็เลยเปลี่ยน 2 เมตร 22 ตัวเมตร 10 ก็เหลือเมตร 12 เหลือเมตร 12 เหลือเมตร 10 เมตร 12 12 เหลือเมตร 12 เหลือเมตร 12 2 เมตร 12 2 เมตร 22 แม่นบ่ 2 เมตร 22 เออ ก็เหลือ 2 เมตร เหลือเมตร 12 เอาลบแล้ว เออ ลบแล้ว เมตร เหลือเมตร 10 บ่ ลบแล้วเมตร 10 เออ เมตร 12 นั่น อะไร แม่นบ่ แม่นเลยเนาะ เมตร 12 เมตร 12 มาหารอีกบ่ หัวท้าย หัวท้าย อธิบายให้มันหารประมาณว่า ประมาณสิได้ในบ่เดาดอก เมตร 10 55 56 56 เซนก็ต่ำเนาะ ต่ำ อาหารสองตัว ต่ำบ่ ต่ำ ต่ำ ของเฮากิน 65 เนาะ 65 เมื่อกี้นี่ เฮาวัดเมื่อกี้ ของวงกบ ขอบวงกบ เออ เอากินในพื้นที่เรา 65 เพราะมันเผื่อตัวข้างนี่นะ มันกว้าง แต่มันเป็นข้างหลังเป็นแบบ เผื่อหน้าข้างๆ มันนี่ ข้างหลังกับเพิ่ง งามเลยนะ ออกแบบให้ ชุด ออกแบบ 15 นี่ดีแล้ว ชุดเลยเนาะ ชุดแล้ว ชุดเบี่ยงแล้ว โดย พอดีนะ มีแต่ตัดต่อใช่ไหม มีแต่ว่าถ้าลุงหนวดเข้ามาอีกรอบนึงเนาะ มีแต่เตรียมไม้ กะเตรียมไม้ไว้ 65 ก็พอดีงามเลยพี่น้อง บ่สูงบ่ต่ำ เพราะว่ามันช่วงขนาดมันอยู่ส่ำนี้เด้ ขึ้นมานี่ ตามที่อ้ายเราวัดให้เบิ่งเมื่อกี้ พอแนมเนี่ยข้างนอกเนาะ แม่น คือมันบ่เกี่ยวแล้วปัญหามันเป็นเลย โดย เฮาก็บ่ได้เข้าไปอยู่สมัย คือแผ่นตัวนี้กะ มันแอมก็แอมไปเลยที่ สุดเลยแหละน่ะ แม่นแหละ จังคัก คือว่าตัวนี้บ่ได้มีส่วนทางนั้น เฮามาอยู่จุดนี้เด้ มันขันกันเลย ยกสูงไว้ทีนี้ ไฟครับ อ่ะ ตัวนี้ตัว หึ ไฟยิงหมาเลยวะ ไฟบ่มาบ่ มาเหลือมือตา แต่เหลือมือตาผม บักลงแล้วนี่ เออ ฮะ บักลงแล้ว 65 ตัวนี้ ตัวทางนี้ ตัวทางนี้เป็นแบบ เอาเลยบ่ เออ บักลงแล้ว 65 บ่ถามมึงก่อนหรือเปล่า บ่ถาม มันลงตัวแล้ว ลงตัว ถามเพิ่นก่อนก็ได้ ไอ้ ยันว่าเพิ่นอยากอันนั้นอันนี้เด้ เออ โทรถามเบิ่งเอา ถามกันเอาบ่เห็นเข้าใจอยู่บ่ แต่ว่าคือว่าต้องเจอตะกุ่นนะ โดย หากแต่ว่าทางอ้ายช่างลาวหารให้นั่นก็ ลงตัวแล้ว ก็โอเคอยู่พี่น้อง สำหรับบ่ตูนเด้ เพราะว่าช่วงขนาดเรือนมันก็ ความสูงมันก็ คือเห็นแล้วซ่ำนี่หั้นนะ มัน เอาเบิ่งข้างในมันก็บ่น่าเกลียดนะ โดย มันก็พอดี โทรถามแล้วเบิ่งก็ได้ ถามเบิ่งก่อนผู้ใหญ่เพิ่นนั่นแหละ มาตรวจร่วมกับขอบวงกบหลุมเลย 70 70 เนาะ รวมกันแล้ว รวมกันแล้ว 70 เห็นไหม ชวนพ่อแล้วอยู่ตอนเขาเข้ามา นั่นแหละก็ เออ ยัดออกไปหากินข้าวปะจ๊ะ ออกไปอัพคลิปปะจ๊ะ โอ้ สบายดีลุงหนวด อันนั้นลุงจัก อันนั้นนะ ข่อยสิใส่ ข่อยสิตั้งไม้เซตมีใส่อันนี้นะ ตั้งวงกบนี่นะ ความสูงว่าสิเอาประมาณวัง 65 นะ อันนั้นบ่อนห้องไม้ อันวงกบนะ เจ้าว่าจั่งใด รวมวงกบพร้อม 70 คันนั้นว่า ไม้เซนโตนห้องตั้งวงกบเด้ คันรวมกับขอบวงกบพอดีเป็น 70 ความสูงจากพื้นนี่นะ จากพื้นจิกๆ นี่ จากแป้นขึ้นนะ จากแป้นขึ้นมานี่ บ่ฮอดได้พี่แงว มันสิบ่สูงเพิ่นบ่คันอย่างพี่แงว เพียงแอวมัน สูงโพด ถ้าเพียงแอวนี่ วงกบนี่สิจู้ฮอดคือพุ้นแหละ สุดก็คือเลย สิส้นคือก่อน 70 กำลังงามแล้ว 70 นะ นั่นแหละ ชุดเบิ่งนำกันแหละ ชุดคอยเบิ่งว่าเหมาะสม เพราะว่ามันเหลือจากคือมีแต่ 25 เซนหนึ่งเด้ ถ้าว่ายับตีนขึ้นวงกบติดคือพุ้นนั่น ยับขึ้นมันติดต่อติดมันบ่ได้เด้อเถิง มันล้ำคือก่อนนึงก็ได้ นั่นแหละ มันเบิ่งนำกันแล้วหลายคนว่าตูนก็เบิ่งนำอยู่นี่นะครับ เขาถามกันเบิ่ง เออ ว่าเหมาะสม อยู่ใน 70 เพราะมัน 70 หมายความว่าอันน่ะ ขอบวงกบลุ่ม ขอบอันนั้นได้ บวกกับอันน่ะ จากแป้นนี่ 65 65 อันนั้น บวกกับวงกบ มาบวกกับ ใส่อีก 5 เซน ขอบวงกบนะ เป็น 70 แม่นแล้ว คือร้านมันค่าคือเด้ มันสิตอกฟิกบ่ได้ เพราะว่าช่วงนั้นบ่ได้สูงคือน้องพรเด้ แต่ว่านั่นเราจงเทิงๆ สูงแล้วก็ใส่วงกบ มันบ่ได้สูงนะเฮือนเนาะ แม่น แม่น มีแต่ 2 เมตร โดย จากแป้นขึ้น 2 เมตรหนึ่ง ว่าแต่ว่าเฮาก็ต่ำตัวนี้มัน เฮาก็อ่านตามเพื่อนนี่แหละ ว่าได้ไหน ถามความเห็นก่อน ถามเบิ่ง แต่จะเข้ามาอีกบ่ เอามันมึนเห็ดแล้วมันก็ว่าจะว่าจะตั้งแล้วคะแนนบ่ อันคะแนนนี่มีแต่ทางความเห็นของเจ้าก่อนอันนี้ หรือเจ้าจะเข้ามาอีกบ่ มุงแล้วแล้วมันแดดก็จะลงมาเลย ไฟฟ้าบ่มา ว่าสิปาดมันชนมันไปเลี้ยงนิดหนึ่งอะ ไฟฟ้าลับ อันนั้นเลยมา แต่ว่ามันไฟฟ้าบ่มา ก็เลยลงมาก่อนมันแดด ก็ได้เสียตัวนี้ทะ โดย นั่นสิตัดไม้ถ่าใช่ไหม ตัดไปใช่ไหมล่ะ โอเค โอเค เพิ่นว่าแนวใด มันสิสามารถได้อยู่ เออ แต่ยังอยากเบิ่งอยู่ เพราะว่าความสูงมันนี่ มันบ่ได้คือเฮือนน้องพรได้พี่น้อง เพราะว่าเฮือนน้องพรผัดเราจงช่วงเทิงๆ ไว้สูงแหละ คำว่าตั้งวงกบไว้คือทั้งลุงหนวดเว้าเพียงแอวนั่นแม่น โดย ช่วงที่เขาเอาตีน โอ้ย วงกบไผสิไปตั้งเพียงแอว แต่ว่า ไปบ่ถึงเนาะ แต่ว่าตัวนี้นั่นมันช่วงมันเจาะหั้นนะ เฮาก็เอาตามเฮือนคือว่านั่นแหละ หลอกก้อนนี่ไปถึง บ่ถึง ไปตั้งเพียงแอวมันสิไปอยู่ พอแห้งเดี๋ยวเนาะ เพราะเราก็ว่าประมาณ 70 70 ปลายได้บ่วะ เออ ยังก็ยังบ่แน่ใจ มาเบิ่งเนาะ เออ หากแต่ว่าคำซำนี้เนี่ยพอดีเฮาอะ ตัด เฮาก็ฮู้แต่ว่าไม้เส้นเฮากายเท่าไหร่ ตัดอันน่ะ จักแมตรจักแมตรติ นี่สิตัดนี่พร้อมบ่ เอาควงประมาณไว้ อันตัวไม้เส้นตัดต้องเบิด เจียนหัวมันไว้ เก็บตีนไว้ก่อน คือมาทางโน้น คือมาเจียนตีนสาม ก็สิอันนั้นผัดไฟฟ้าผัดบ่มาเนาะ โอ้ พี่น้องเอ้ย อาจจะขึ้นมุ้งตอนแรกตอนน้อยมันแดด เออ ภาพแรงซะ เออ ไว้ช่วงแลงๆ เนาะ แม่น ฮ้อนได้พี่น้อง นี่ขึ้นไปนี่ก็ป๊าดโต หน้ามืดไปแล้วแหละ โดย ไอ้ เผื่อไฟลุกได้เจ้าน่ะ มันมาเปิดจักรมาได้ เออ เดือนแท้ไฟดับ มันบ่มาแต่เช้าพุ้นบ่ มาแต่เช้า โอ้ เราก็จะมีกระตัดอยู่ ตัดในหนึ่งแล้วก็ปาไว้ พอสิมาเจียนต้นไม้แล้วว่าไฟมันก็มา เออ ประตูใหญ่นี่แม่นนี่แหละนี่เนาะ ตั้งตัวนี้แหละเนาะ มุมตัวนี้เนี่ยเนาะ เออ เพราะว่าเห็นคือสิคั่นนี่แหละ ตามเบิ่ง คั่นไปนี้ แม่น ขึ้นนี้ คั่นทำกั้นห้อง กั้นห้อง กั้นห้องหั่นเนาะ ตรงกลางหั่น เออ ยันคนละห้องอยู่ คนละห้องอยู่แล้ว โดย วงประตูใหญ่ตัวนี้หนึ่ง ตัวนั้นก็หนึ่งเนาะ ตรงหม่องเฮายืนนี่สิเป็นระเบียง หม่องนั่งดินนั่งหัวนะ แถวนี้นะ เพราะว่าสิใส่ลูกติ่งนี่แม่นอยู่หม่องนี้นี่บ่ ตัวห้าวตัวนี้มานี่เนาะ ออกไปนี้ คั่นมานี้ นี่บันไดทางขึ้น แล้วก็ติ่งออกไปหั่น หักเข้าหั่น เออ เอา เฮ็ดถ่าเพิ่น เดี๋ยวจักหน่อยเพิ่นเข้ามาซั่น เราอยากตั้งไม้เซ็นไว้ถ่าเราอะ สิขึ้นมุงนี่มันเพิ่นฮ้อนเรา กับไผบ่มานำแหน่บาดนี่ สังกะสีกับจับยังบ่ฮ้อน รอก่อนเท่านั้นแหละ จักหน่อย จักหน่อย เอา ก็ถือว่าไวอยู่เนาะ จักมื้อแล้ว จำได้บ่ หลังจากที่ได้มาลงมืออีกรอบที่สองนี่ แปดหรือเก้า เก้า เก้ามื้อนี้บ่ เก้ามื้อนี้ เก้ามื้อนี้ ขนาดข่อย วันอังคารบ่ วันพุธ พุธได้ ถือว่าไวอยู่ได้เนาะ ดีละ ดีละ พี่น้องเอ้ย แล้วไวก็แม่นได้กลับบ้านไว เจ้าหากะมาแต่พุ่นเลยบ่ ที่โน้นบ่ แม่น อัน บ่ เฮามาแต่เมื่อวานนี่ อ๋อ ตอนแลงเมื่อวานนี่ มา คือกัน มาพร้อมกันละ ขึ้นมาพร้อมกันกับเฮา เดินมาฮอดบ้านนี่ตอนแลง แม่น ฮอดตอนแลงเมื่อวานนี่ นอนอยู่พะลานแล้วเมื่อคืนนี่ก็ได้ เรียกว่าชิงหักออกมา บ่โท้ เออ มาตอนแลง ทางที่โน้นมันตกว่าสิ โอ้ย ขนาดมันตก ฮอดโรงงานน้ำตาลนั่นก็เลยขึ้นมาพี้ก็บ่ได้มีเด้ ฝนนั่นน่ะ บัดอยู่ในบ้านดงบางยางฝนตกเมื่อวานนี่น่ะ ยับเข้าพี้บัดบ่มีนั่นน่ะ โอเคนะชายเด้อ ไว้บ่รบกวนเราก็ได้ เดี๋ยวไว้เจอกันเนาะรอบหน้า ไป พี่น้องเอ้ย ทั้งบ่ตูนก็จะได้ขอลำลาก่อน ไปทางใด ไปไส ฮะ ไปดิน ห่วย จั่งว่าแท้ ไปดินว่าซั่น ก็จะว่าไปดินบัดนี้ สิไปทางใด ไปอาบน้ำ ฮะ ไปอาบน้ำ จ้า เออ อาบน้ำ ขี่รถไปอาบน้ำ ขี่รถจักรไปอาบน้ำอยู่ไสน่ะ ห้วยพู้น เออ โอ้ย เนาะ บ่มีอิหยังนะบ่ มาใส่น้ำก้อนไว้นี่น่ะ สิหลายเด้ มันบ่มี เย็นจ่วยๆ ลงอยู่ เย็นเลยเด้ โอ้ กินน้ำเย็นนี่บ่แห้งเด้อน่ะ ไปไว้ตู้เย็นไปซั่น คันบ่ซั่นก็ได้ แม่นเนาะ เอาไปไว้ตู้เย็นพุ้น ให้มันแข็ง เอาใส่ช่องฟรีซเลยเด้อ จ้ะ ใครกลัวปลามันละลายถิ่มซื่อ ๆ แม่น สิหลายเด้อเฮ้ยเนาะ อ่ะ โอเค พี่น้องเอ้ย ทางบ่ตูนก็จะได้ขอลำลา และจบคลิปลงไว้เพียงส่ำนี้ก่อนเนาะ ขอบบุญขอบคุณหลายๆ อยู่ดีมีแฮงพี่น้อง พบเจอกันคลิปหน้าเด้อพี่น้องเด้อ สำหรับคลิปนี้ไปแล้ว สำบายดีเด้อ